าผู้ใดซื้อโซฟาที่นอนแบบของแพทมาแบบนี้ค่ะ ยามทำความสะอาดนี่หมู่เจ้าก็บ่ต้องท้อเด้อจ้า บ่ว่าสิเป็นโซฟาโตสีส้ม โตสีเขียว หรือว่าโตสีเทาที่แพทได้มานี่ สามารถถอดปอกไปซักได้เลย ก็มีคนมาบอกว่าถ้ามันเป็นผ้ากำมะหยี่นี่ดูดฝุ่นดีดีว่าซั่นว่า แต่ก็บ่ต้องย้านดอกจ้า เพราะว่าตอนนี้เนี่ยมันมีเครื่องทุ่นแฮงเฮานี่หลายอย่าง ถ้าผู้ใดยังบ่เคยมีเครื่องดูดฝุ่นที่นอนนะคะ ก็ไปหามาใช้ซะเด้อ ตัวที่แพทใช้อยู่เป็นประจำอยู่แล้วนี่ราคาแค่หลักร้อยค่ะหมู่เจ้าขา บ่ถึงพัน ตัวนี้ก็ดูดได้ซุอย่างหั่นล่ะค่ะ บ่ว่าสิเป็นโซฟาหรือว่าที่นอนที่เฮานอนอยู่ซุมื้อนี้ เป็นเครื่องดูดไล่ฝุ่นบนเตียงบนที่นอนโดยเฉพาะเลยจ้า ที่แพทใช้อยู่สิเป็นของไอซิน ซีรีส์ S10 เขาก็สิมีเทิงตัวใหญ่แล้วก็ตัวน้อยให้เฮาเลือกนะคะ ที่แพทเลือกมานี่ก็สิเป็นตัวน้อยค่ะ ราคาแค่หลักร้อยค่ะ เป็นราคาที่เฮาจับต้องได้ แล้วถ้าผู้ใดอยากได้นะคะ เดี๋ยวแพทแปะพิกัดไว้ให้ในตะกร้า ส่วนโซฟาสีส้มที่แพทซื้อมานี่นะคะ แพทบอกเลยว่าซื้อมานี่บ่เคยเสียดายเงินเลยจักมื้อ ราคานี่มันอาจจะสูงจักหน่อยค่ะ เพราะว่ามื้อที่แพทซื้อมานี่แพทได้มาในราคา 4,000 กว่าบาท แต่มันใช้งานได้สองแบบเด้อค่ะหมู่เจ้าขา สิเฮ็ดเป็นที่นอนก็ได้ค่ะ หรือว่าสิเฮ็ดเป็นโซฟาก็ได้ ถ้าเฮาเฮ็ดเป็นที่นอนเนี่ยค่ะ มันก็สิเทียบเท่าที่นอนนี่ 6 ฟุต ถ้าเฮ็ดเป็นโซฟาก็สิเทียบเท่าโซฟาประมาณ 3 ฟุตจ้า ข้างในมันสิเป็นสปริงแล้วก็หุ้มด้วยฟองน้ำอีกเทื่อนึง แล้วเขาก็ยังแถมหมอนมาให้อีกตั้งสองใบเด้อค่ะหมู่เจ้า ถ้าผู้ใดกำลังนำหาโซฟาแบบนี้อยู่นะคะ เดี๋ยวแพทแปะพิกัดไว้ให้ ซื้อมาแล้วถ้าเฮาใช้งานได้ตามจุดประสงค์แล้วก็ความต้องการของเฮา 4,000 กว่าบาทนี่ก็บ่ถือว่าแพงดอกจ้า ลองเลือกเบิ่งในตะกร้าเอาเด้อ